手下个約定个時節哦，𠊎就逐日啊，摎吾姆講客話，又有分合嘴啊，摎無合嘴，故所愛多聽、多看、多講，正會學來遽，講來正。𠊎就會比手畫腳个，增加𠊎个記憶啊，申請大學獎學金。該學啊，𠊎講毋著咧，變到大嚇，嚇到盡多人，𠊎試著盡歹勢。𠊎試著啊，講客話正經係快樂个事情，因為哦，有一擺𠊎坐捷運个時節啊，𠊎摎𠊎媽媽講客話，隔壁个阿婆啊聽著，佢就笑眯眯个說𠊎恁會。故所咧，𠊎試著盡歡喜也盡光榮，當然會繼續講客話。